하루명은 당신의 분위기가 당신의 동료를 결정한다. 주변의 사람들은 당신의 에너지와 태도에 영향을 받는다. 긍정적인 마음가짐은 협력의 열쇠가 된다. 작은 미소와 따뜻한 한마디가 누군가의 하루를 변화시킬 수 있다. 당신의 태도가 그들의 동기를 이끌어낼 수 있다는 사실을 잊지 말라. 삶의 모든 순간이 선택의 연속임을 상기하라. 불안과 부정적인 감정은 좋은 관계를 해치고 반면 긍정적인 태도는 서로를 끌어당긴다. 당신의 내면이 외부에 반영되니 먼저 스스로를 사랑하고 존중해야 한다. 결국 당신이 주는 것만큼 받을 수 있다. 당신의 분위기가 결국 동료의 날개를 펼 수 있게 도와주길 바란다.